여러분들 안녕하세요. 리뷰TV입니다. 여러분들은 살면서 비염기 같은 것 때문에 병원에 몇 번 다녀오신 적 있나요? 아니면 집에서 약으로 치료했다거나. 네, 오늘은 비염기 관련해서 한 친구를 소개시켜 드릴게요. 미스터 스니즈라고 불리는 이 친구는 어 일단 파란색인데 이거 핑크색으로 바꾸잖아요. 그러면 얘 15번 미스터 젤리랑 비슷합니다. 왜냐면 미스터 젤리도 그렇고 얘도 그렇고 다 자세히 보면은 여기 바트 심슨처럼 삐죽한 게 요렇게 요렇게, 그러니까 다시 말해서 요렇게 나와 있거든요. 네, 여기 제가 엄지손가락으로 누른 요 부분만 제외하면, 요 부분에서 요 끝부분까지 제외하면은 완전 바트 심슨 닮았거든요. 네. 아무튼 요 바트 심슨 똑 닮은 미스터 스니지 리뷰해 보도록 하고, 여기서 궁금증이 하나 생깁니다. 왜 얘는 손이 없을까? 라는 궁금증이라는 건데, 근데 그럼 미스터 미시도 마찬가지구나. 네. 미시는 이렇게 손 한 짝만 내밀고 다른 한 짝은 숨긴 것 같습니다. 아무튼 바로 시작해 보도록 할게요. 안녕하세요, 여러분. 으추! 재채기 씨입니다. 네, 한국 이름은 재채기 씨고 지금부터 바로 들어가도록 할게요. 으추! 음. 아, 그리고 이왕 비염이 있는 관계에서 또 목도 좀 칼칼합니다. 네, 이 상태로 바로 진행할게요. 저도 지금 비염기라서. 때는 눈이 오던 12월 겨울 날에는, 자, 이렇게 코끼리, 코끼리 예쁘다. 코끼리가 예쁩니다. 네, 갈색 코끼리가 예쁘죠? 근데 예쁜데 여기 보시면 꼬리가 짧습니다. 네, 여기 보시면 꼬리가 짧고 여기 자세히 보면 코가 빨간색입니다. 그래서 코끼리를 정면으로 보면 얘가 금방이라도 으추 할 것 같은데, 갈색? 강아지 색깔 같은데 일단은 얼굴은 코끼리예요. 네, 일단은 코가 빨갛다는 점. 얘 읽을 때 잘 기억해낼 것은 코만 잘 기억하면 돼요. 빨간 코, 이렇게 빨간 코만 잘 외우시면 되고, 아까 5번 설명드렸잖아요. 여기도 5번 이렇게 있습니다. 네, 제가 요렇게 한 다음에 또 요렇게 번호 없는 경우에도 요렇게 하는 이유는 이래야 마음이 편하거든요. 그리고 여러분들도 보기 편하라고 하는 거고, 하는 거고, 지금부터 바로 들어갈게요. 코끼리 같은 경우가 이제 정면으로 으추 하고 재채기 하면은 이제 그럴 수 있죠. 어, 근데 너 많이 먹었구나. 뱃살이 좀 나온 코끼리. 어, 그래서 애추 할 수 있는데, 이 모양 보시면 알겠죠? 말풍선 모양. 아, 이렇게 해서 얘가 말풍선 모양이구나. 애추라고. 네, 아이고, 잘못 넘어갈 뻔했네. 아무튼, 네, 애추 또는 애수, 애투 이렇게 뭐 뭐가 됐든지 재채기는 재채기인데 애추 하는 재채기로 나왔습니다. 네, 그는 이렇게 아침을 시작합니다. 애추, 애추. 네, 그는 이렇게 아침을 시작합니다. 아이고, 집이 온통 흰색이네요. 여기 굴뚝 빼고, 굴뚝이랑 문 빼고는 전부 다 흰색입니다. 그리고 뒤에 어 잔디, 나무들도 빼고, 네, 굴뚝, 나무, 그리고 문짝만 빼면 다 흰색입니다. 자, 잠깐만. 근데 창문 4개도 흰색인 거 보면 이 안까지 눈이 다 덮인 거 아니야? 네, 아무튼 그건 아니고 이거는 썬팅이라고 하고, 그는 아침에 일어나서 산책을 했습니다. 그리고 눈을 감은 거 보니까 표정이 좀 안 좋네요. 아무튼 네,
이렇게 물이 똑똑 떨어지는 눈 녹은 눈길에서 이거 보이시죠? 눈 좀 녹은 거. 네. 저거 산에 가려진 것 같은데 100% 아닙니다. 여기서 네, 작년 겨울부터 눈이 쫙 왔잖아요. 그리고 머리를 보시면 이렇게 여기랑 여기 요 두 부분을 보시면 이렇게 이거 역시 산에 가려진 모습 같은데 이거는 그의 머리 위로 이렇게 눈이 떨어진 거고 여기를 제외한 나머지 부분은 다 산입니다. 여기, 여기, 그리고 여기, 그리고 5번 옆에 여기까지 있는 거 보면은 다 눈 덮이고 눈이 떨어지는 중입니다. 똑똑하고. 그래서 이렇게 재채기 씨가 네, 이제 목도 좀 아프고 감기 몸살로 병원에 가는 중인데 왜 너 감기 몸살이면 쉬어야지. 예, 병원 가는 중인데 이렇게 쫑쫑쫑쫑쫑 쫑쫑쫑쫑 쫑쫑쫑 그리고 쫑쫑쫑쫑쫑쫑쫑쫑쫑 이렇게 왔단 말이에요. 눈 뭐야? 헐. 네. 네, 눈이 좀 무섭긴 한데 그래도 네, 리뷰할 건 해야죠. 저번에 자가씨처럼 오네요. 자가씨도 여기 이렇게 쫑쫑쫑쫑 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 오요요요요 요요요요요 하고 이렇게 요요요 왔는데 얘도 똑같네요. 네. 그리고 이 마을 혹시 뽀로로 마을 아니야? 눈 덮인 숙소 마을 아니야? 네, 아무튼 겨울인데다 눈도 오고 재채기 씨가 산책을 하고 네, 바로 이웃 마을인 여름 마을로 왔습니다. 여름 섬이라고도 하는 이 마을은 네, 재채기 씨가 있기 아주 좋은 공간입니다. 근데 재채기 앞으로 웬 마법사 한 명이 푸 나타납니다. 안녕하세요. 네, 어, 빼빼씨? 빼빼씨 똑 닮은 마법 지팡이 들고 이렇게 있는 네, 겁니다. 안녕하세요. 성함이 어떻게 되시죠? 그는 성함을 얘기해야 되는데 햇님이 방긋 솟아오르면 행복시 아냐? 네, 스마일 똑 닮은 햇님이 있으면 있습니다. 그래서 그는 재채기를 했습니다. 물론 코가 다 나은 상태에도요. 으취! 안녕하세요. 제 이름은 으취! 재채기 씨라고 하는데 제가 비염이랑 목이 칼칼해서 으취! 했어요. 마법이 약했던 모양이군요. 네, 맞아요. 으취! 내가 당신한테 옮겨서 목소리도 비슷해졌잖아요. 원래는 이 목소리인데 이렇게 옮겨서 목소리가 안 돼요. 안 되겠다. 일단 나부터 고쳐야지. 꾸리꾸리 통통통 꾸리꾸리 통통통 변해라. 안녕하세요. 네, 이렇게 돌아왔고요. 네, 이렇게 돌아왔고요. 네. 잠깐만. 끝이 흰색이네. 빼빼씨 똑 닮은 이 빼빼로봉을 네, 휙휙휙 휘둘러서 꾸리꾸리 통통통을 외치더니 마법사는 원래 목소리로 돌아오고 그리고 온통 네, 이제 여긴 진정한 12월이라고 할 수 있죠. 네, 온통 눈으로 덮이면 햇님은 끄떡도 없습니다. 아니, 저거 온데간데 끝도 없습니다. 네, 그냥 저거 구름 사이에 눈이 오는 것뿐 이른바 비구름이죠. 비구름은 눈도 같이 온다는 현상이 있는데 그게 바로 그겁니다. 그리고 눈이 많이 와서 앞서 보신 오! 네, 앞서 산책에서 보신 재채기 씨와 똑같습니다. 네, 요런 얼굴을 하면 뭐가 제일 떠오르시나요? 바로 빨간 코에 요런 모습이죠. 여기 5번 옆에 여기 그리고 맨 끝에 여기 네 그대로 눈 맞은 상태입니다. 물론 산에 가린 것처럼 되겠지만 그래도 요 두 부분은 눈에 맞은 상태입니다. 떨어진 눈에 맞은 상태. 네. 스펀지밥 눈싸움 편에서 징징이가 막 저거 했던데 나무에서 떨어진 눈 보고 누구냐 이러면서 눈 팍 하고 던졌는데 이거랑 똑같네요. 네. 아무튼 발까지 다 덮였어. 아무튼 으치
이놈의 12월은 언제 지나가지? 추. 네, 이제 바트 심슨에서 이제 저거네요. 미스터 젤리, 겁쟁이 씨처럼 똑같이 되었네요. 흐물흐물해졌어요. 머리 위쪽을 보시면 흐물흐물해지고 코도 다시 빨개졌어요. 원래 보면은 이렇게 원래 이렇게 현상이 온다고 하고, 네, 원래 이렇게 딱 불어서 보시면 네, 딱 불어서 보시면 저겁니다. 저거 코가 이 정도면은 그 앞에 코가 이렇게 파란색인데 얼굴도 파랗잖아. 파란색인데 눈덩이 다시 맞은 거 보면은 12월에 오는, 네, 눈덩이를 보면은 이런 게 생각나죠. 이렇게 덮인 걸. 그 덮인 곳에 발까지 덮이고 머리까지 덮인 거 보면은 감기가 제대로 걸린 게 맞습니다. 네, 아까 그 마법사, 즉 마법사 아저씨는 자신한테 마법을 쓴다는 게 이제 재채기 씨한테까지 해가지고, 재채기 씨의 목소리는 원래 자기 모습인데, 목소리와 모습은 자기 모습인데, 저거 눈을 맞은 거죠. 이제 코도 빨개지고, 저 좀 고쳐주세요. 저 좀 고쳐주세요. 하고 코를 들이마실 때마다 기침도 좀 나오는데, 이걸 좀 어떻게 해줬으면 좋겠네요. 네. 드디어, 네, 해님이, 야, 이거 행복시 아니야? 해님이 방긋 솟아오르면, 네, 뭐라 해야 되지? 이 돌김 똑 닮은 구름, 김구름은 도망가라고 합니다. 네, 해님이 도망가라고 하고, 이제 눈도 점점 서서히 녹습니다. 근데 넌 앞장에서도 녹았잖아. 앞장에서도, 네, 코, 코가 뻘개진 상태로 앞장에서, 응? 이렇게 녹았었잖아. 바로 요렇게 말이죠. 어디냐? 요렇게. 여기 5번 옆에 여기, 그리고 여기 이렇게 똑똑 흐르는 모습 보면 이 앞장이잖아. 네, 아무튼 앞장이건 뒷장이건 중간장이건 저거 완전 멋있습니다. 이제 코만 다시 돌려놓으면 되는데, 그게 뜻대로 되지 않던 재채기 씨는 자기 코도 원래대로 돌려달라면서, 네, 마을 전체를 무지개색, 즉 예쁜 색깔로 만들고, 그리고 자신의 코도 원래 모습입니다. 거울을 보시면 알듯 이렇게, 네, 입니다. 이렇게 예쁩니다. 와, 드디어 내 코가 원래대로 돌아왔네 라고 거울이랑 말하는 거 보면 어떤 생각이 듭니까? 저는 침대 위에 있던 거울이랑 말한 거 보면, 책상인가? 아무튼 거울이랑 말한 거 보면은 앞에 이 내용이 생각납니다. 여러분들은 무슨 생각을 하시나요? 저는 지금 파란 코 보이시죠? 파란색 코. 이거 보면은 앞장에 요런 게 생각납니다. 근데 이 정도면 다 나왔잖아. 앞장에 이 내용이 생각나고, 자신의 코도 마법사 덕분에 잘 이제 해결됐네요. 물론 훌쩍거리는 건 똑같아도 이제 비염이나 콧물 이런 게 없는 거 보면은 진짜 코가 원래 상태로 돌아왔습니다. 자, 이제 앞장을 좀 보시면, 맨 앞장이 아닌 맨 뒤에서 두 번째 요거, 요 첫 장을 이제 첫 번째 장, 요 장은 이제 두 번째 장, 이제 뒤에서 두 번째를 보시면 목은 좀 칼칼할 수 있고 또 그래요. 훌쩍거릴 수도 있는데 어쨌든 콧물 하나 안 나는 거 보면 비염이 없는 게 확실합니다. 원래 콧물 날 정도면 비염이 확실하거든요. 코 막힘이나 뭐 이런 거. 근데 거울에서도 실제에서도 코가 파란 거 보면은 코 훌쩍이거나 이런 거 말고는 없습니다. 네. 그리고 앞에 보시면 이야기 끝났고 앞에 보시면 이런 거. 저는 이런 게 떠오르더라고요. 한겨울에 저거 머리 안 말리고 눈싸움 하면은 머리 이렇게 됩니다. 예, 머리 꼭 말리고 하세요. 머리 이렇게 됩니다. 하고 머리가 어떻게 되냐면 저거 이렇게 됩니다. 머리 이렇게 됩니다. 한겨울에
밀짚모자, 네, 밀짚모자. 한겨울에 밀짚모자 꼬마 눈사람. 네, 눈사람 얘기가 나왔죠? 그 말은 즉 이야기가 끝났고 다음에는 눈사람 씨 미스터 스노우로 찾아뵙겠습니다. 감사합니다. 에취! 뭔 소리지? 너 왜 다시 코가 빨개졌니? 어우, 다시 비염이 시작됐나 봐요. 에취! 여러분들 감기 조심하시고 에취! 다음에 또 만나요. 에취! 저는 들어가 볼게요. 에취! 다음에 또 만나요. 에취! 네, 다음에 또 만나고 다음에는 미스터 스노우로 찾아뵙겠습니다. 안녕. 으추. 다시 시작된 비염.